ดมา เนี่ย หมู่บ้านเฮา โอ้ สดๆ นะครับ แดดเดียว เฮ็ดปลา ปิ้งหมู ปิ้งหมูแดดเดียวครับ อันนั้น เวลาครับ ปิ้งหมูหน้าฝน หน้าหนาว หน้าฝน มันๆ นะครับ กำลังออกครับ กำลังเริ่มมา เฮ็ดปิ้งหมูกับมันครับ ตัดน้ำเข้าไถ โอ้ ต้องแช่ก่อนนะครับ เดี๋ยวเอาเกลือใส่ ฆ่าให้ตายก่อนนะ ก่อนสิไปแบดนะครับ เอาเกลือใส่เลยครับ หรือบางคนก็เอาน้ำร้อนลวก ผมเอาเกลือใส่ ก็ไปแบะออก หมูหน้าหนาวมันๆ เลยครับ ไปเฮ็ดแดดเดียวทอด เดียวข้าวเหนียวแซ่บ ครับ เอามา เฮาตัดท้องแล้วเฮาก็เอาอันขี้ออกได้เลยครับ เห็นไหมพี่น้อง เอาขี้ออก แล้วก็แช่ไว้ก่อน ล้างนี่ เฮาตัดแล้ว เฮาก็ต้องตัดท้องมันแล้ว เฮาก็เอามาเอาขี้ออกนะครับ เอาหม่องขี้มันออก เฮาก็ล้างหลายน้ำอยู่เด้ครับ ก่อนสิไปตัด ก็ล้างสองสามน้ำ ฆ่ามันตายแล้วเนาะ แล้วเฮาก็มาตัดจังซี่แหละ ล้างเอาขี้มันออกครับ ไปเฮ็ดแดดเดียวพี่น้อง ครับ นี่เฮ็ดแดดเดียว เฮ็ด เบิ่งวิธีเฮ็ดครับ ต้องตัด เอากรรไกรตัดนี่แหละครับ คือเห็นนะครับ เอากรรไกรตัดแล้วก็มาแบะ เอาขี้มันออก ขี้เอาหยังมันออก เวลาเอาไปตากแล้วมาทอดมันค่อยสิบ่หยาแข้วนะครับ เอาไปหมัก นี่ครับ ไปล้าง เอาหมัก หมักรสที่เจ้าของมักนะครับ มักแบบใด มักรสใดเฮาก็ใส่เอา ใส่รสดีชูรสแหละครับ นี่ท่านได้หมักให้เบิ่งดอก เดี๋ยวอันนี้ท่านได้หมักให้เบิ่ง ให้เบิ่งวิธีการเฮ็ดกันครับ นี่เบิ่งใกล้ๆ นี่ท่านได้เฮ็ด เบิ่งก่อน หมักทีหลังนะครับ เราเฮ็ดให้เขียวก่อน บางคนก็ว่าเฮ็ดบ่เป็น จะฆ่าแบบใด อันน่ะ วิธีการฆ่าคือจั่งเห็นนะครับ นี่จะเอาออกมาทีเดียว เอี่ยมๆ นะครับ เอาขี้เอาไส้มันออก ตัวใหญ่ๆ นะครับ พี่น้องเบิ่ง ตัวนี้เด้อ ตัวไข่นี่ครับ ไข่นี่บ่ต้องเอาออก แซ่บคือกันนี่ครับ มันสิมีขี้ด้วย ขี้มันออกครับ ขี้มันออก ไข่เอาไว้ เอาไปล้างนี่ครับ ไข่แม่เป้งแม่ใหญ่ แช่ไว้ก่อน ครับ เดี๋ยวตามเบิ่งวิธีการหมักตอนไปตากเรื่อยๆ เนาะครับ